there. Subscribe to my channel. បាទអនុញ្ញាតគម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីបាទសូមស្វាគមន៍មកកាន់ឆានែលប្រូខេអេចអភិសរញុទ្ធថាបាទសំឡេងនៅអត្ថបទដកស្រង់ខ្លីៗចំនួន2មកជម្រាបជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ដែលអត្ថបទទី1តកតឹងនឹងព័ត៌មានក្រៅប្រទេសនោះទេដែលមានចំណងជើងថាយន្តហោះផ្ទុកមនុស្សចិត្តពីរនាក់បានធ្លាក់នៅប្រទេសនេប៉ាល់យ៉ាងហោចណាស់មនុស្ស16នាក់បានស្លាប់បាទប្រិយមិត្តនេះគឺតកតឹងនឹងករណី ព័ត៌មានក្តៅៗបាទពីប្រទេសកេណូទេបាទករណីជនហោះណាបាទមនុស្សដល់ទៅ72នាក់ស្រាប់តែជនហោះនោះមិនដឹងថាជួបឧបទ្ទហេតុអីនោះទេបាទជាធ្លាក់មកលើដីបាទរហូតដល់យ៉ាងហោចណាស់មនុស្ស16នាក់បានស្លាប់បាទចឹងបានថាបាទគួរឲ្យខ្លាចដែរបាទជនហោះជើងអត់ចាប់ដីដែលរឿងរ៉ាវបាទកើតឡើងបាទមើលមិនឃើញណាអតិធិជនយើងមកតាមដានលំអិតបន្ថែម អត្តបទទី2តកតឹងនឹងតារាសិល្បៈនោះទេមានចំណងជើងថាពេលសង្សារជួបបញ្ហាសម្រាប់នៅមន្ទីរពេទ្យតោះសុភីទីមើលថែបានយ៉ាងល្អដល់សង្សារសួរថាហេតុអ្វីស្រឡាញ់អូនស្រាប់តែលោកឆ្លើយបែបនេះបាទឆ្លើយបែបណាទៅបាទប្រិយមិត្តបានដឹងហើយរឿងរ៉ាវនៅលើបណ្ដាញសង្គមគួរឲ្យចាប់អារម្មណ៍មួយផងដែរដែលសង្សាររបស់សុភីទីគឺអ្នកនាងឡុងម៉ានីនដែលជាស្ត្រីមេម៉ាយកូនមួយ មានសម្រាប់សោះស្អាតបាទស្រាប់តែថ្មីថ្មីនេះបានលេចលឺថាលេបថ្នាំសម្លាប់ខ្លួនដោយសារតែកិតច្រើនបាទជំងឺស្ត្រេសណាបាទចឹងប្រិយមិត្តយើងមកតាមដានលំអិតនៅអត្ថបទទាំងពីរនេះដោយតទៅយន្តហោះផ្ទុកមនុស្ស72នាក់បានធ្លាក់នៅប្រទេសនេប៉ាល់យ៉ាងហោចណាស់16នាក់ស្លាប់យន្តហោះមួយគ្រឿងដែលផ្ទុកមនុស្សសរុបចំនួន72នាក់បានធ្លាក់នៅប្រទេសនេប៉ាល់កាលពីថ្ងៃអាទិត្យនេះ ហើយភ្លាមៗនោះមិនតាន់នឹងច្បាស់ថាអ្នកដែលបានរួចពីជីវិតក្នុងហេតុការណ៍នេះដែរឬក៏យ៉ាងណាឡើយទេគណៈសាកសពមនុស្សមួយចំនួនត្រូវបានយកចេញពីក្នុងយន្តហោះនេះបើតាមការចេញផ្សាយដោយទីភ្នាក់ងារសារព័ត៌មាន AFP កាលពីថ្ងៃទី15ខែមករាឆ្នាំ2023នេះអ្នកនាំពាក្យក្រុមហ៊ុនអាកាសចរយ៉ាទីអេរឡាញបានឲ្យដឹងថាមានអ្នកដំណើរចំនួន68នាក់ និងក្រុមសហសេវកចំនួន4នាក់នៅលើយន្តហោះនោះហើយប្រតិបត្តិការក្នុងការជួយសង្គ្រោះកំពុងតែប្រព្រឹត្តទៅភ្លាមៗនោះគេមិនដឹងច្បាស់ថាមានអ្នកនៅរស់រានមានជីវិតដែរឬអត់នោះទេបន្ទាប់ពីយន្តហោះខាងលើជាប្រភេទ ATR-72បានធ្លាក់នៅចន្លោះអាកាសយានដ្ឋានពោខារ៉ាចាស់ហើយនិងអាកាសយានដ្ឋានថ្មីស្ថិតនៅភាគកណ្ដាលនៃប្រទេសនេប៉ាល់គួរបញ្ជាក់ថាបើយោងតាមអាជ្ញាធរនេប៉ាល់ជាបឋមសាកសពមនុស្សសរុបចំនួន16នាក់ ត្រូវបានគេយកចេញពីក្នុងយន្តហោះដោយឡែកកាលពីខែឧសភាឆ្នាំ2022មនុស្សទាំងអស់22នាក់បានបាត់បង់ជីវិតទាំងអស់នៅពេលយន្តហោះមួយគ្រឿងរបស់អាកាសចរនេប៉ាល់ថារ៉ាអែបានធ្លាក់បាទប្រិមិត្តនេះគឺតកតឹងនឹងហេតុការណ៍ករណីគ្រោះថ្នាក់បាទយន្តហោះបាទមិនដឹងថាមូលហេតុអីឲ្យច្បាស់លាស់នោះទេកំពុងតែស៊ើបអង្កេតណា ในการแถลงย้อนหอบรรดาลอยมนุษย์ดอเตอร์ดับประมุ่นเนี่ยบานสลับหายอับเซนเนี่ยเตี้ยมาเหมือนดังทายอย่างหน้าอากุนไปหมดโซมจอบในอัตบัตินี่หายเยอะมาตามดานในอัตบัตมุ่ยเตี้ยเป็นสองสาจูปัญหาสำระในมันตีเป็ดทอสุพิติเมื่อไทยบานอย่างละอดอสองสาสุท้าอัดเอาไว้สลังโอนสับใต้ลูกชาวท่าไปหมดบานเจริญปุ่ยมกหายท้ากาปีถมยถมยนี้ អ្នកនាងឡុងម៉ានីនសង្សាររបស់តារាចម្រៀងថោសុភីទីបានសម្រេចចិត្តខ្លីដោយសារតែបញ្ហាគ្រួសារគឺកើតអ្វីមិនចេញនោះអ្នកនាងក៏បានសម្រេចចិត្តលេបថ្នាំសម្រាប់ខ្លួនទោះយ៉ាងណាអ្នកនាងត្រូវបានក្រុមគ្រួសារបញ្ជូនទៅមន្ទីរពេទ្យសង្គ្រោះតាន់ពេលវេលាគ្រាន់តែសុខភាពនៅខ្សោយបន្តិចជាក់ស្ដែងភ្លាមនេះដែរប្អូនស្រីនាងបានបង្ហោះសារជំនួសដល់រៀបរាប់ពីស្ថានភាពរបស់បងស្រីខ្លួនកាលពីថ្ងៃទី13ខែមករានេះថា ខ្ញុំនិច្ចជាប្អូនរបស់និនអ្នកឆាតមកគាត់ក៏អត់បានតបទេគាត់កេងនៅពេទ្យពីថ្ងៃហើយអាណិតណាស់មិនដែលត្អូញត្អែខ្លួនជាមនុស្សស្រីការងារ100ចំពោះស្អីក៏ធ្វើដែរមិនដែលឲ្យគ្រួសារនិងអ្នកជំនាញខ្លួនពិបាកនោះទេការងាររកស៊ីច្រើនឆ្លៀតឡាយលក់ដល់យប់ទាំងខ្លួនឈឺបាឈឺធ្ងន់ប្អូនពើដើរលេងបាត់ពីផ្ទះនិងបញ្ហាតូចៗខ្លះមួយចំនួនទៀតក៏ច្រើនស្ទេស ធ្វើអីមិនចេញក៏បានលេបថ្នាំសម្លាប់ខ្លួនតែត្រូវបានបញ្ជូនមកពេទ្យតាន់ឥឡូវអត់ដឹងខ្លួនទេជាបចោម្ដងឡើងម្ដងចុះខ្សោយខ្លាំងណាស់ពេលថាអាចប្រឈមមុខនឹងទាំងបេះដូងត្រូវនៅពេទ្យតាមដានសុខភាពបន្តក្រោយមកប្អូនស្រីរបស់នាងបានបង្ហោះវីដេអូមុនពេលកើតហេតុហើយរៀបរាប់ទាំងទឹកភ្នែកថា
chỗ còn lành rụt thót khơi vị tàu mùi ní càng tài khỏi xa anh đặt bọc ná nín ơi nín hót khăng còn ná co mình tồn tại đây co mình ao nhẹ ná đằng pì cà pì ba mùi ní tê sọc chất lụi giúp mình nè ấy bức tắc phân ní cầm đọc luôn ai cây mốc long mà nín bàn đằng khuôn vinh hay bàn bằng hò xa riêng rõp tàng tạc phân ní bẹp bón nâng bà ôn dây bờ tha hạt ấy bàn chỉ bà ôn nhóm về mình cài bóng on khăng ná đái mơ thai bà ôn mình bàn lọ Mittapheap ôn về sầm khán chiêng bà má nâng bóng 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 chi diêm cục giang chọn ao cửa xa bàn chụp chụp khnê nâng có ở rộp bà lọ lọ đôi kê ta chọn cái bà ôn nơi tài thuở ở bóng khọ bầm nón bà đòn hai bà đòn tiết bóng hoạt ná mình chọn nơi khơi đằng lưu tiết tê tiếp chọn tới ở phát phát bóng mình chọn nơi khơi bà má bà bồn côn bà ôn dùng một bóng tiết tê cà cỏ bóng bà ôn dưỡng thằng bày nét nơi ruộng khnì hạt ấy bên nơi bà ôn chào cửa xá mình ăn nịch bong cô ăn nịch côn bà ôn vê rột bà chấm mơ phở bà biệt mến bà ôn chọn bàn phép cọ đáy bì bà côn bà ôn vê co chọn bán đôi bà ôn đài bác đa phở lõ bong mình chư chạp tê tại bà ôn đà tà mật phép thơ rương mình lọ đọt đài bóng trời đà tú chìm mặt đài phong ở bọc phong bong sài phong bóng tăng trùng ná chụp rừng bạc ní bóng sờ lành bà ôn chiền kê tại bà ôn ai bóng khó chất đọt đài nghiệp mục mơ đà ra trầm riêng thò sụp phí tí bế bàn đằng rừng nịp liêm mình ca lùm bạ chất khăn ná nâng bàn chát lực tật chất song xa rồi bọc luôn tham tuyệt phong rác bì ca lực tật chất hai nốt thò sụp phí tí bàn bỏ nháp từ mớ thay song xa rồi bọc luôn đòi mình tì bếp đói mình khai người hót lùm bạ dàng nà nụ tê tôi giáng ca bị bật lúc thằng ngày thì đọc bấy khai mạc cả cho nam bị bàn bị bấy nhận riêng lòng màn nên bàn bằng hot screen shot chia xa cho lòi cho lòng kìa môi nâng phí tí hát thơ ca ảo côn tha ảo côn đại tàng tay nơi cực bài ốn bê ôn lùm bá tu bê khá bọn nơi chung ngay cọc bóng tàng tay bắt đo cầm lăng chất ảo chinh nếp đấu rì môn nông châm nào xa cho lòi cho lòng kìa nấu kính xùm nụ môi bì nhận riêng lòng màn nên xù tha hát ở bấy sổ lành ốn bạp mô chia ca cho lòi top đà ra chùm riêng sổ phí tí bạn mình chạy dàng phải em làm thá mốc bị bóng mình sẽ lành nhập xinh bóng sẽ lành ốn tu ôn mình lọ tròn nà cọc bóng tụt tùi vô cực giang mình sẽ lành nhập xinh tê tại bóng thlọp được dị đời khní tu cơ lạ tê xạ ná cọc bóng mình chả ổn đai bình mật này kì tệ tơn nâng nạn niên lòng mà nình và khênh thà là nị bàn đăng khuôn vinh hái sau phí tị cọ bàn từ mơ thai tới đó mình tì bệt và xong khâm thà rộng vị thi đọc xài ếp xế công dô ca xâm lập luôn và mộc phở bạc ni vì mình là ổn tê. Ở côn, bình mật xa phạm ca tạm đàn ạc tập bọt khá lấy thật bình này.